Dharmanagaro boundary ni samung khlaina thangwi chwngphrang swlakjagwi kisani bagwi langma chonani katikha sikla khoroksa. Koktwma kasui phaikha Sangrong Salo Diporo. Dharmanagar Pori Porishod, 19 number ward, Podopur Horichand Road, Nokulnath Soronio. Chwngphrang swlakjaknani mung Surupnath, umor 37, sawi mankha srang salo watwi nokbar phaimani bai nokni boundary bai thangkha. A bai thangjak nokni boundary no swnamna thangwi twini motorni chwngphrang nangwi thangkha Surupnath ni sago. Chwngphrang swlapjagwi logi logi no sak dukhu mankha yagulo. Nokni borok sai manwi dati dodro khlai chwngphrang main switch kholobwi rwkha. Kholobwi rwui koktwma rohorlaikha Dharmanagar hor bwtharnai brendiarok borok phaiwi sak dukhu mannai chwngphrang swlakjaknai Surupnath no Dharmanagar hangkor sakamnogo tubui phaikha. আমার কাকাতো ভাই, হ্যাঁ, এ কুয়ার পাড়ে কাজ করের, ওই টিন বাড়ির টাট্টি বেড়া বাঁধের, ওটা ঠিক করতে গিয়া মোটর আছিল জলে ভিজা, আর মোটরের গায়ে ফাও লাগিয়েছে, ফাও লাগিয়ে কারেন্টে লাগিয়া পুরা মাটিত পড়ে গেছে। তার নাম কিতা? সৌরভ নাথ। কত হইব বয়স? বয়স 37। এটা কোন জায়গা? এটা পদ্মপুর হরিচাঁদ রোড, নকুলনাথ সরণি। ও, কোন সময় হয়েছে? অক্ষণই হয়েছে ঘটনা? এক্ষুনি ঘটনা হয়েছে। তো ফায়ার সার্ভিস আইছিল পরে? ফায়ার সার্ভিস আইছিল পরে। এখন কি উনি কি সুস্থ আছেন? ওখানে মোটামুটি সুস্থ, ফায়ার সার্ভিসে আইয়া নিয়া গেছে। হসপিটাল নিয়ে গেছে? হসপিটাল লইয়া গেছে, ধর্মনগর হসপিটাল। আপনার নামটা? দুলুচন্দ্র নাথ। তো কালকে বৃষ্টি দিছে, এই কারণে হয়তো মোটরটা ভিজছে না? হ্যাঁ, ওই কারণে। কালকে তো বিকালবেলা তুফান দিছে। মানে নিজের বাড়ির কাজ করতে আসছিল তখন, না? হ্যাঁ, নিজের বাড়ির কাজ করতে। আর ওই তারের সংস্পর্শে আই পড়ছে তার মোটর। সংস্পর্শে আইয়া ফাওটা লাগিয়েছে মোটরের মধ্যে। আচ্ছা, আচ্ছা। ঠিক আছে। আপনার নাম? দুলুচন্দ্র নাথ। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট।